সিলেটর সুরমা, ধলাই, পিয়াইন, সারি আর লুবা গাঙর ফারর কান্দার উপজেলা অকল থাকি বইন্যার ফানি প্রায় লামি গেছে। আশ্রয়কেন্দ্র অকল থাকিও 85% মানুষ যার যারি বাড়িঘরো গেছইন। কুশিয়ারা গাঙর ফারর উপজেলা থাকিও ফানি লামা আরম্ভ অইছে। ফানি লামার লগে লগে আরম্ভ অইছে আরক জাতর লড়াই। গুড়িয়া খাড়ানির ই লড়াইত চউখো আন্দারে দেখরা বইন্যার মাঝে পড়া মানুষ অকলে। সিলেট সিটি কর্পোরেশন আর জেলার 13টা উপজেলা আর পাঁচটা পৌরসভাত 614টা আশ্রয়কেন্দ্র খুলা অইছিল। ইতাত আইয়া উঠছিলা 2,52,878 জন বন্যার্ত। মঙ্গলবার পর্যন্ত 468টা আশ্রয়কেন্দ্রত আছলা 40,464 জন। এর মাঝে খালি অই যাওয়া বন্ধ করি দেওয়া অইছে 146টা আশ্রয়কেন্দ্র। আশ্রয়কেন্দ্র থাকি ফিরার বাদে বাড়িঘরো গিয়া আরো বড় সমস্যার মাঝে পড়ছইন বইন্যায় ক্ষতির শিকার অওয়া মানুষ অকল। বউতর ঘর দুয়ার ফানিয়ে ভাসাইয়া নিছে, ধসি গেছে কুনু কুনুটা। যারার কাঁচা ঘর অখনো খাড়া আছে, ইতার অবস্থাও লড়া করা, যেছা সময় পড়ি যাইবো। বইন্যার ফানিয়ে ভিজিয়া বেশিরভাগ মানুষর ফার্নিচার আর ঘরর মাল সামান নষ্ট অই গেছে, যে কারণে তারারে নয়া করি আরম্ভ করা লাগের জীবন সংগ্রাম। জেলা প্রশাসন অফিস থাকি জানা গেছে, মঙ্গলবার পর্যন্ত সিলেটর লাগি রিলিফ বরাদ্দ আছিল 1612 মেট্রিক টন চাউল, 20,218 প্যাকেট হুকনা খানি, নগদ 2 কোটি 67 লাখ 43 হাজার টেকা, হুরুত্তাইন্তর খানির লাগি 10 লাখ আর গরুর খানির লাগি 10 লাখ টেকা।